హలో వెల్కమ్ టు మై ఛానల్. సో మన నెక్స్ట్ ప్లేస్ వచ్చేసి ఎలిఫెంట్ ఫాల్స్ అనమాట. సో ఎలిఫెంట్ ఫాల్స్ ముందే చూసారా ఎంత బాగున్నాయో. ఇవన్నీ పైనతో చేసినవి అనమాట. చూడడానికి ఇవే కాదు, రేట్లు కూడా అదిరిపోయాయి అనమాట. సరే వచ్చేటప్పుడు తీసుకుందామని చెప్పేసి మేమైతే లోపలికి వెళ్ళిపోయాము. ఫస్ట్ వెళ్ళగానే ఇక్కడ ట్రెడిషన్ చూడండి ఎలా ఉందో. సో దీనికి కాస్ట్యూమ్ వేసుకోవడానికి 100 రూపీస్ మనం వాళ్ళకి పే చేసి వాళ్ళకి ఈ కాస్ట్యూమ్ మనకు వేస్తారనమాట. సో లోపలికి వచ్చేసాము. ఇది ఫస్ట్ ఫాల్స్ అనమాట. దీనిలో 3 ఉన్నాయి. ఫస్ట్ ఫాల్స్, సెకండ్ ఫాల్స్, థర్డ్ ఫాల్స్ అని చెప్పేసి ఇది ఫస్ట్ ఫాల్స్. సో చూసారు కదండి జలపాతం ఎంత బాగుందో చూడడానికి. సో మేమైతే మళ్ళీ ఫస్ట్ ఫాల్స్ అయిపోయాక సెకండ్ ఫాల్స్కి అయితే వెళ్ళిపోయాము. సెకండ్ ఫాల్స్ అయితే కొంచెం దగ్గర నుండి కనిపిస్తుంది అనమాట. సో ఇలాంటి మరెన్నో వీడియోస్ కోసం మా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి.